నమస్కారం, నేను మీ జేకే. వెల్కమ్ టు హాసా టీవీ. కాచిగూడ నుంచి తిరుపతి వెళ్ళే ఎక్స్ప్రెస్ ట్రైన్స్ వివరాల గురించి ఈ వీడియోలో మనం తెలుసుకుందాం. కాచిగూడ నుంచి తిరుపతి వెళ్ళే ట్రైన్స్ వివరాల్లో ఫస్ట్ వచ్చేసి ట్రైన్ నెంబర్ 12708 ఏపీ సంపర్క్ క్రాంతి సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ట్రైను. ఈ ట్రైను ప్రతి సోమవారం, గురువారం వచ్చేసి, శనివారం వచ్చేసి కాచిగూడ రైల్వే స్టేషన్లో 8 గంటల 50 నిమిషాలకైతే అందుబాటులో ఉంటుంది. ఉదయం 9 గంటలకైతే ఈ ట్రైన్ కాచిగూడ నుంచి బయలుదేరుతుంది. ఈ ట్రైన్ వచ్చేసి వయా కర్నూలు, కడప మీదుగా తిరుపతికి అయితే చేరుకుంటుంది. ఈ ట్రైన్ రాత్రికి 8 గంటల 50 నిమిషాలకైతే తిరుపతికి చేరుకుంటుంది. టోటల్ జర్నీ అవర్స్ వచ్చేసి 11 గంటల 50 నిమిషాలు అయితే పడుతుంది. ఈ ట్రైన్లో స్లీపర్ పే వచ్చేసి 378 రూపాయలు. అట్లనే థర్డ్ క్లాస్ ఏసీలో వచ్చేసి 1000 రూపాయలు. ఇక జనరల్లో ప్రయాణించాలంటే మాత్రం 210 రూపాయలు అయితే అవుతుంది. ఇక సెకండ్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 16353 నాగర్ కోయిల్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్. ఈ ట్రైన్ వచ్చేసి ప్రతి ఆదివారం మాత్రమే అందుబాటులోకి ఉంటుంది. ఈ ట్రైన్ ప్రతి ఆదివారం మధ్యాహ్నం 3 గంటల 30 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్లో అయితే అందుబాటులో ఉంటుంది. మధ్యాహ్నం 3 గంటల 45 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్ నుంచి అయితే బయలుదేరుతుంది. ఈ ట్రైన్ వయా కర్నూలు, కడప మీదుగా తిరుపతి అయితే చేరుకుంటుంది. ఈ ట్రైన్ అర్ధరాత్రి వచ్చేసి 2 గంటల 30 నిమిషాలకైతే తిరుపతి చేరుకుంటుంది. ఈ ట్రైన్ టోటల్ జర్నీ వచ్చేసి దాదాపు 10 గంటల 50 నిమిషాలు పడుతుంది. ఈ ట్రైన్లో స్లీపర్ కోస్ట్ వచ్చేసి 378 రూపాయలు అవుతుంది. థర్డ్ క్లాస్ ఏసీలో అయితే 1000 రూపాయలు అవుతుంది టికెట్ ధర. జర్నీలో ఈ జనరల్లో ప్రయాణించాలంటే మాత్రం 195 రూపాయలు అయితే అవుతుంది. ఇక థర్డ్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 16734 రామేశ్వరం సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ట్రైన్. ఈ ట్రైన్ ప్రతి బుధవారం మాత్రమే కాచిగూడ నుంచి అందుబాటులో ఉంటుంది. ప్రతి బుధవారం సాయంత్రం 5 గంటల 30 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్లో అందుబాటులో ఉంటుంది. ఈ ట్రైను సాయంత్రం వచ్చేసి 5 గంటల 45 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్ నుంచి ఇది బయలుదేరుతుంది. ఈ ట్రైన్ వయా కడప, కర్నూలు, ఈ తిరుపతి మీదుగా ఈ తిరుపతి అయితే చేరుకుంటుంది. ఈ ట్రైన్ తిరుపతికి అయితే ఉదయం 6 గంటల 5 నిమిషాలకైతే చేరుకుంటుంది. ఈ ట్రైను టోటల్ జర్నీ వచ్చేసి 12 గంటల 25 నిమిషాలు అయితే పడుతుంది. ఈ ట్రైన్లో స్లీపర్ ప్రయాణించాలంటే మాత్రం 378 రూపాయలు అవుతుంది. థర్డ్ క్లాస్ ఏసీలో ప్రయాణించాలంటే మాత్రం 1000 రూపాయలు అవుతుంది. ఇక జనరల్లో ప్రయాణించాలంటే మాత్రం 195 రూపాయలు చెల్లించాల్సి ఉంటుంది. ఇక ఫోర్త్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 12766 అమరావతి తిరుపతి సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ట్రైను. ఈ ట్రైన్ వచ్చేసి ప్రతి సోమవారం, గురువారం మాత్రమే అందుబాటులో ఉంటుంది. ఈ ట్రైను ఆ రోజుల్లో సాయంత్రం 5 గంటల 30 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్లో అందుబాటులో అయితే ఉంటుంది. సాయంత్రం 5 గంటల 40 నిమిషాలకు కాచిగూడ రైల్వే స్టేషన్ నుంచి అయితే బయలుదేరుతుంది. ఈ ట్రైన్ వయా కర్నూలు, అనంతపురం, మదనపల్లి రోడ్, పాకాల జంక్షన్ల మీదుగా ఈ తిరుపతికి అయితే చేరుకుంటుంది. ఈ ట్రైన్ ఉదయం 6 గంటల 25 నిమిషాలకైతే తిరుపతి చేరుకుంటుంది. ఈ ట్రైన్ టోటల్ జర్నీ అవర్స్ వచ్చేసి 12 గంటల 45 నిమిషాలు అయితే తిరుపతికి చేరుకుంటుంది. ఈ ట్రైను స్లీపర్లో వచ్చేసి 433 రూపాయలు అవుతుంది. థర్డ్ క్లాస్ ఏసీలో వచ్చేసి 1126 రూపాయలు అవుతుంది. జనరల్లో ప్రయాణించాలంటే మాత్రం 230 రూపాయలు మాత్రం అవుతుంది. ఇక ఫిఫ్త్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 12770 7 ఇంచ్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ట్రైను. ఈ ట్రైన్ వచ్చేసి ప్రతి మంగళవారం, శుక్రవారం మాత్రమే అందుబాటులోకి ఉంటుంది. ఈ ట్రైన్ సాయంత్రం 5 గంటల 50 నిమిషాలకు ఈ కాచిగూడ రైల్వే స్టేషన్లో అయితే అందుబాటులో ఉంటుంది. ఈ ట్రైను 45 నిమిషాలకు అందుబాటులో ఉండి 5 గంటల 50 నిమిషాలకైతే కాచిగూడ రైల్వే స్టేషన్ నుంచి అయితే బయలుదేరుతుంది. ఈ ట్రైన్ వయా కర్నూలు, అనంతపురం, మదనపల్లి రోడ్డు మీదుగా ఈ తిరుపతికి అయితే చేరుకుంటుంది. ఈ ట్రైన్ ఉదయం వచ్చేసి 6 గంటల 25 నిమిషాలకైతే చేరుకుంటుంది. ఈ ట్రైన్ టోటల్ జర్నీ వచ్చేసి 12 గంటల 30 నిమిషాలు అయితే పడుతుంది. ఈ ట్రైన్ స్లీపర్ కోచ్ వచ్చేసి 433 రూపాయలు పర్ పేర్ ఉంటుంది. అలాగే థర్డ్ క్లాస్ ఏసీలు అయితే మాత్రం 1120 రూపాయలు 26 రూపాయలు అయితే చెల్లించాల్సి ఉంటుంది. ఇక జనరల్లో ప్రయాణించాలంటే మాత్రం 230 రూపాయలు అయితే చెల్లించాల్సి ఉంటుంది. ఇక సిక్స్త్ ట్రైన్ వచ్చేసి
సూపర్ ఫాస్ట్ వెంకటాద్రి సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్, దీన్నే లెజెండరీ ఎక్స్ప్రెస్ ట్రైన్ అంటారు. ఈ ట్రైన్ వచ్చేసి ప్రతిరోజు అందుబాటులో ఉంటుంది. ఈ ట్రైను కాచిగూడ రైల్వే స్టేషన్లో రాత్రి 7 గంటలకైతే అందుబాటులో ఉంటుంది. 8:05 కాచిగూడ రైల్వే స్టేషన్ నుంచి అయితే బయలుదేరుతుంది. ఈ ట్రైన్ కర్నూలు కడప మీదుగా తిరుపతికి అయితే చేరుకుంటుంది. ఈ ట్రైన్ తిరుపతికి ఉదయం 7:05 అయితే చేరుకుంటుంది. టోటల్ జర్నీ అవర్స్ వచ్చేసి 11 గంటలైతే ఈ వెంకటాద్రి ఎక్స్ప్రెస్ అయితే పడుతుంది. స్లీపర్ ఫేర్ వచ్చేసి 378 రూపాయలు అవుతుంది. థర్డ్ క్లాస్ ఏసీ అయితే 1000 రూపాయలు అవుతుంది. ఇక జనరల్లో ప్రయాణించాలంటే మాత్రం 310 రూపాయలు అయితే ఈ వెంకటాద్రి ఎక్స్ప్రెస్లో చెల్లించాల్సి ఉంటుంది. ఇక ఈ ట్రైన్స్ కాచిగూడ నుంచి తిరుపతికి వెళ్ళేటువంటి ఈ ట్రైన్స్ ఎక్స్ప్రెస్ ట్రైన్సే కాకుండా మరొక 3 ట్రైన్లు అయితే రేణిగుంట వరకు వెళ్తాయి. ఈ రేణిగుంట నుంచి తిరుపతికి మాత్రం జస్ట్ ఒక 10 కిలోమీటర్లు మాత్రం జర్నీ ఉంటుంది. వివిధ వాహనాల ద్వారా 2 వీలర్స్ కానీ లేదా ఆటోలు కానీ బస్సుల ద్వారా కానీ తిరుపతికి అయితే చేరుకోవచ్చు. రేణిగుంట వరకు వెళ్ళేటువంటి రైళ్లలో, కాచిగూడ నుంచి వెళ్ళేటువంటి రైళ్లలో మొదటిది వచ్చేసి ట్రైన్ నెంబర్ 17652 ఈ చెంగల్పట్టు ఎక్స్ప్రెస్. ఇది ప్రతిరోజు అందుబాటులో ఉంటుంది. కాచిగూడ రైల్వే స్టేషన్ నుంచి ఇది 5 గంటలకు బయలుదేరుతుంది. ఈ ట్రైన్ వచ్చేసి కర్నూలు కడప మీదుగా రేణిగుంట జంక్షన్ వరకు అయితే వెళుతుంది. తెల్లవారుజామున 3:30 అయితే చేరుకుంటుంది. కాచిగూడ నుంచి రేణిగుంట వరకు ఈ స్లీపర్ ఫేర్ వచ్చేసి 373 రూపాయలు అవుతుంది. థర్డ్ క్లాస్ ఏసీ వచ్చేసి 1000 రూపాయలు అవుతుంది. ఇక జనరల్లో ప్రయాణించాలంటే మాత్రం 195 రూపాయలు అయితే అవుతుంది. ఇక కాచిగూడ నుంచి రేణిగుంట వరకు సెకండ్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 12789 మంగళూరు ఎక్స్ప్రెస్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ట్రైను. ఇది ప్రతి మంగళవారం శుక్రవారం అందుబాటులో ఉంటుంది. ఈ ట్రైన్ ఉదయం వచ్చేసి 6:05 కాచిగూడ రైల్వే స్టేషన్లో అందుబాటులో ఉంటుంది, బయలుదేరుతుంది. ఈ ట్రైను వయా కర్నూలు కడప మీదుగా తిరుపతికి అయితే చేరుకుంటుంది. రేణిగుంటకు సాయంత్రం 4:45 అయితే చేరుకుంటుంది. ఇక కాచిగూడ నుంచి రేణిగుంట వరకు వెళ్ళేటువంటి థర్డ్ ట్రైన్ వచ్చేసి ట్రైన్ నెంబర్ 16004 చెన్నై సెంట్రల్ వీక్లీ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్. ఈ ట్రైన్ వచ్చేసి ప్రతి మంగళవారం మాత్రమే ఉంటుంది. ప్రతి మంగళవారం అర్ధరాత్రి 1 గంటకు ఇది కాచిగూడ రైల్వే స్టేషన్ నుంచి అయితే బయలుదేరుతుంది. వయా కర్నూలు కడప మీదుగా ఈ రేణిగుంట జంక్షన్ వరకు అయితే చేరుకుంటుంది. ఈ ట్రైన్ రేణిగుంట జంక్షన్కి వచ్చేసి మధ్యాహ్నం 12:30 అయితే చేరుకుంటుంది. ఈ ట్రైన్లో స్లీపర్ కోచ్ వచ్చేసి 373 రూపాయలు టికెట్ ధర ఉంటుంది. థర్డ్ క్లాస్ ఏసీలో మాత్రం 1000 రూపాయలు టికెట్ ధర ఉంటుంది. అలాగే జనరల్ అయితే మాత్రం 210 రూపాయలు అయితే టికెట్ ధర ఉంటుంది. అది ఫ్రెండ్స్, కాచిగూడ నుంచి తిరుపతికి అందుబాటులో ఉన్నటువంటి ట్రైన్స్ వివరాలను ఈ వీడియోలో వివరించాను. మరొక వీడియోతో మీ ముందుంటాను ఫ్రెండ్స్. జై హింద్.